건 정말 엄청난 그 감정 소모가 들어가는 것 같아요. 화를 못 내거든. 랜딩 기어. 예스 예스 예스. 어우 머리 그냥. 대메코 사러 왔어요. 뿌. 합인자로 충분히 쌉 가능할 것 같습니다. 아니 해봐야 돼요 뭐. 최소한 연료는 안 부족할 것 같은데요. 아 글라디로 돌면 연료가 부족해. 옛날에 기름통을 줬었잖아요. 이제 기름통을 안 주니까. 빰빰빠밤빠밤. 행어 3번. 행어 3번, 행어 3번. 가자. 행어 일본이네. 아, 행어 3번에서 오는 거야? 옆에 있는 거 아니었어? 응. 좋았어. 좋아요. 네. 네, 약간 결이 다른 것 같아. 네. 뭔가 새로운 엔진을 쓴 거 같기도 하고, 확실히 다르잖아요. 그, 배경이라든지 그런 게. 네, 맞아. 어? 내가 지나왔나? 아, 여기 있지? 그래요? 50에 이거냐고? 오늘 한 대 이벤트 있어갖고. 한 대 이벤트 하러 가야 돼요. 까싸바. 난 진짜 이해가 안 가는 게, 왜 이런 게, 왜 여기까지 와서 팔고 있어? 갑옷은 여기 있고, 무기는 위에 있겠다. 무기는 위에 있어. 쭉쭉 올라가 보자. 올라가 보고, 까꿍. 여기, 저기, 여기에요, 저기에요. 너네 이렇게 숨어 있을래? 나 진짜. 여기는 푸드코트 같잖아. 안 가. 이거요? 저기, 허스턴 로우빌에서도 팔고요. 아니면 포트 올리사에서도 팔아요. 그거 모르셨구나. 분위기 싸한데? 야, 이렇게 찾기 힘들게 놓나? 사람. 어이, how are you? You good? 안 good. 좋아요. 좋습니다. 재미코 어딨어? 한 15개 사버릴까 보다. 그렇죠. 재미코 샀고, 어태치먼트에 재미코. 이 정도만 사자.
자, 이것도 사볼까? 뭐가 들어갈지 모르니까. 리모트 스테빌라이저가 사이즈 2가 있나? 아, 그런가요? 어허. 있어야겠죠? 예. Zero hostile contacts remaining. 아, 그래요? 아하. 어떤 거 써야 된다고요? Warning. 예. There are multiple hostiles inbound. 아, 그래요? 일단은 필요하네. 그렇고. 자네인가? 그러면 다시 뽀돌리사. 아, 이거 마테카. 아, 귀찮아 이제. 안 돼, 안 돼. 우리 으뜨님 어디서 하세요? 아, 아레나. 아레나 지금, 아, 지금 해적섬 하고 있어요? 싱글? 아, 좋습니다. 아, 그렇군요. 근데, 아, 워밍업이 너무 빡세. 예. 아, 이제 모든 게 귀찮아서 가야겠다. 마텍으로 가서 이제 지대로 한번 장난질을 쳐볼게요. 마텍 가서. 아, 근데 애들 건방져서 안 돼. 장난질. Zero 떼찌떼찌 해주러 가야지. remaining. Warning. There are multiple hostiles inbound. 행화 4번. 아, 600아 얘 빨리 메디베이 들어왔으면 좋겠다. 언제쯤 들어오려나? 스코피우스 다음 버전에 나오죠? 네. 아, 그렇군요. 소부님 생각에는 0 버전에 나올까요? .1에 나올까요? 저는 0 버전에 나올 것 같아요. 아, 그래요? 아, 저는 .1 생각했는데 0 버전이면 그럼 워본드로 예전 가격에 팔겠네요. 가격 올라가고 예전에 그냥 크레딧으로 팔던 가격으로 워본드로 살 수 있고 그 정도 가격대가 되지 않을까요, 소부님? 약간 그런 냄새 나는데. 가격 올라서 워본들의 예전 가격 나올 것 같아요. 그죠? 그 리디머처럼 리디머트처럼 느낌이. 아,
로드님 막 총탄 떨어지는 소리가 다 들리는데요? 엄청 엄청 급박한데? 음. 안돼, 안돼, 안돼. 키보드에서 콜라 아팠다. 됐어. 아니 이마시엘은 아니고 마트 갈까요? 아니야. 야야야야야, 잠깐만. 야, 또 열심히 사고 그냥 갈 뻔했죠? 나 이거를 하면 안 되나 봐. 막 이렇게 옮기고 어떻게 하는 거를 하면 안 될 것 같아요. 지금 열심히, 열심히 사놓고 그냥 왔다니까 또. 어? 다 옮기고 가서 이제 장난질을. 왜요? 왜 그러세요? 로드. 네, 아저씨 안녕하세요. 안녕하세요. 반갑습니다. 입니다. 네. 됐어. 어딜 가요? 어딜 가? Zero go. hostile contacts. 아, 그 이벤트? 뭐 샷타건에서 하는 거? 기름이 없어 세상에. 기름 채우고 갈까? Multiple hostiles 아, inbound. 기름을 다시 채우고 가자. 징글징글하다 진짜. 징글징글해. 어휴. 링크. 안돼. 와. 야, 씨. 오늘 왜 이러지? 어우, 급박했어. 출장 이후로 잠 푹 자니까 좋구만. 축하해요. 달달하이? 음. 근데 뭐하지? 랜딩 기어. 함선 벵가드로 하시죠? 예. 그래서 뭐하지? 오늘? 나 이거 저기 마이크로텍에 파킹 해놓고 나 이거 장난질 치러 갈 거거든요. 애들 다 같이 가실? 아, 그럼 A2 가져가야겠네. 오늘 밤에 점타 있어요? 지금 좀 다 중요해요, 수부님. 아 그래요? 잠깐만. 네. 26일. 아 그러네. 네. 근데 지금 시간대가 애매해서 좀 나가기가 그래가지고 파티 초대 받을 수 있나요? 지금 파티가 하나도 없는데. 아, 그래요? 펜이나 깔아야지. 음. 일단 밥부터 시키고. 질밥. 오랜만에 햄버거 좀 먹으려고. 맛있게들 드세요. 어떻게 햄버거는 어디가 한번 쌈 붙여볼까? 맥도날드, 헝그리잭. 버거킹. 헝그리잭? 버거킹. 쏘리. 그 외국에 있는 거 아니? 아니, 버거킹이 헝그리잭이야. 아, 진짜.
왜냐면 Hostile contacts. 그 영현방은 그 여왕이잖아요. 근데 예. 얘가 이름이 버거킹이잖아. 그래서 그 카드 보면은 킹 있고 퀸 있고 잭 있죠. En route. 예. 까마자 그래갖고 헝그리 잭으로 나오더라고. 그런 거 보면 얘네들도 그런 거 은근 따지나 봐. 신기하네. 음. 저는 롯데리아. 아 나는 버거킹. 헝그리 잭. 아니 버거킹. 나는 버거킹. 버거킹 한 번도 먹어본 적 없어. 아 수제버거가 좀 비싸도 맛있긴 하지. 오늘 다 열리기도 전에 나왔죠? 자 마트 가자. 그것도 그렇지. 봐봐. 잠깐만, 나 범죄자인 걸로 아는데? 웬 범죄자? 어제 자폭했는데, 음. 제 함선 안에 옐로우님하고 딴 분 있었는데, 습관적으로 자폭 눌러가지고 터쳐버렸어. 아 그런데 범죄 신고를 했단 말이야? 음, 나 왠지 튀길 것 같냐? 아 다행이다. Elite 누가 신고했어요? units En route. 몰라, 두 분이 있겠죠, 뭐. 나오니까 무조건 잡은 거구나. 아니야. 엘로이님 빡쳐서 했을 수도 있어. 또 리셋, 또 리셋이잖아 하고 그냥 범죄 매겨. 근데, 트레슬라 근처라 가지고 트레슬라에 나올 텐데, 갑바. 아 그래요? 그럴 수도 있고 없을 원래 수도 있는데 근처에 사람 자살- 가니까? 어. 원래 근처에서 죽으면 돌아오거든요, 다시. 맞아. 아, 난 그나저나 다음부터 이렇게 물건 옮기고 안 하고 그냥 물건 다 사고 리셋할 거야. 캐릭터 리셋. 그냥 모이라고. 아, 나 이거 못하겠다. 아니, 나는 진짜 게임을 정말 너무너무 하고 싶고 음, 하루 종일도 할 수 있고 음. 그럴 수 있는데 시간이 없으니까 난 좀 뭐랄까 시간을 좀 알차게 그렇게 써야 되는데 썸타 있는 거 맞아? 아, 점차 있어. 마택이야, 오늘은. 아, 어떻게 여기 사람 좀 어우. 있는데 와서 한번 뭐랄까 남봉질은 좀 그렇고 회방질 그냥 깜빵이나 갈까? 깜빵을 못 들어가 깜빵 한다고? 응. 몇 개인데요 범죄? 개. 2개? 그냥 저기 그린엑스 가서 돈 주고 나와요. 2개까지 되잖아. 아이고, 그 뭘로? 그걸로 그거 벌금 내는 거 있잖아요. 경범죄 2개는 그냥 바로 까줘. 없던데? 없다고? 응. 그거 걸렸나 본데? 뿡하. 8인째인가 보다? 왜요? 레풍님? 뭐가 이상해요? 안 돼. 그래 이제 헤드폰 바꿀 때 됐나 보다. 마이크는 바꿨으니까 이제 헤드폰 나도 헤드폰 바꿔야 되는데. 헤드폰 뭐가 좋지? 나 무선으로 바꾸고 싶어. 이거 선 되게 걸리적거리네요. 헤드셋. 이거 본체랑 나와의 거리 1m도 안 되는데 되게 걸리적거려. 죽을라 그런다. 안녕하세요. 반갑습니다. 안녕하세요. 아, 네, 어디에서 오신 누구시죠?
네. 왜 갑자기 라디오예요? 네? 내 마음. 제 마음이죠. 예, 주말 요정 오셨네요. 주말 스시 요정. 목요일 날 그 파티 잘 봤습니다. 잘 들었습니다. 무슨 파티? 바스 파티? 빰빠. 네. 결국 오빠스는 못 얻고 끝났죠. 나는 한 1시간 들었나? 무슨 스킬 막 이거 한 시간 동안 그거 들으니까 막 미쳐버릴 것 같아서 중간에 안 되겠다고 껐어. 좀 많이 나오긴 하더라고요. 한두 번 듣는 건 괜찮은데. 자, 나왔어. 해볼까? 어제도 켰잖아요. 어제 어제요? 어제 있던데 PU 들어가 계시던데. 다 알아요. 다 알아. 파티 보냈는데 파티 이렇게 막 무시하고 다 봤어. 저 뭐지? M2? 도파라 씨 내 서버 왔어요? 좋았죠. 좋아요. 나 딱 5분만 좀. 나 지금 다 와서 지금 파킹하려고 그러거든요. Units eliminated. 랜딩 기어. Contact. Elite units en route. 열렸겠지? 좋습니다. 예전에는 하루 일 해머야 되었는데. 큰일 났다. 오더. 베이클. 이걸 또 언제 옮기니? 그거 베이클에 있는 모든 물건을 로컬로 한꺼번에 옮기는 방법 있을까요? 이거 되나? 에레. 아시는 분? 로컬로 한꺼번에. 그 베이클에 있는 그 아이템들을 인벤으로 그 로컬 인벤으로 한꺼번에 옮길 수 있는 방법이 있을까요? 한 5년 뒤 기다리시면 알겠습니다. 네. 그래. 안 그랬으면은 소구님이 하루 종일 이 짓을 안 했지, 쩍대. 그치. 이것 때문에 또 1년 또 연기되는 거 아닙니까? 정발? 아이템 이게 1.0인가 뭐 버전이 처음 버전이라서 나중에 나오겠죠. 내가 다시. 어제 SC가 갓게임인 거 한 번 더 느꼈던 게 네. 스팀은 리쉐이드 못 쓰잖아요. 걸리고 될 거니까. 스팀이요? 스팀 게임들 예. SC는 가능. 그러네요. 어제 소분님 그거 엘든링 하실 때 패드로 하셨나요? 아니요, 키마로 했어요. 키만해요. 저 패드 저는 게임 거의 안 해가지고 예. 할 줄을 몰라요. 방향감이라든지 뭔가 감이 하나도 없어요. 저도 패드를 콘솔 하셨던 사람들은 패드를 잘 쓰는 것 같은데 저도 패드는 잘 못 쓰겠어요. 차라리 마우스가 편해서.
전 진짜 대단한 사람들 패드 쓰시는 분들 중에 좀 대단하다고 느끼는 게 그 FPS 게임 저격을 패드로 하시는 분들. 예. 맞아요, 맞아요. 나 그거를 어떻게 스틱을 이렇게 밀어가지고 그거를 맞추지? 그 생각이. 예. 근데 패드 유저분들은 마우스 유저 보고 어떻게 저렇게 하지라고 생각을 할 수도 있을 것 같긴 한데. 패드 보정 있잖아요. 아, 또 그게 보정이 또 네, 있어요? 보정되는 게임이 있어요. 빡세니까. 그래도 힘들어. 그러니까 보조- 보조 들어가도 힘들어. 잘하는 사람 진짜 잘하더라고. 나도 애들링 해볼라가 했는데 그런 빡세니까. 쪽 취향이 아니라 가지고. 뭐 무슨 취향이에요, 독파님은? 갑자기 궁금해진다. 그것도 좀 하드코어 거잖아요. 음. 근데 나는 그런 하드코어 말고 난 FPS 쪽으로 하드코어. 따르코프? 따르코프 안 해봐서 모르겠어. 따르코프 빡세다 그러던데, 컴퓨터도? 막 뭐 보스몹 잡기 힘드네 어쩌네 그러던데. 그걸 좋아하는데 해보진 않았어. 요번에 샀거든요, 타르코프. 예. 사놓고 왜 안 해? 타르코프인데 혼자 하면 힘들다 해가지고 알려줄 사람이 듀오로? 있어야 된다 해가지고. Eliminated. 오케이. 기다리고 있는 거구먼. 그래요? 이해라님? Elite units. 근데 왜 are 갑자기 또 TSS 왜 안 먹는 거요? 애 또 집 나갔네. 환장하겠네. 설마요? 축하드립니다. 예. 저도 다 옮겼습니다. 이제 다신 안 해, 이거. 오케이, 좋아. 300개. 와, 저도 300개는 아닌데. 예, 애니메이. 좋습니다. 그래서 이제 싹 벗어. 이것도 벗어. 다 넣어. 안 해. 할만치 했어. 옷도 다 벗어, 이거. 아머, 헬멧 어딨어? 됐어. 편해. 몸 날랜 것 봐. 겁나 날래. 독파님 어디? 감옥 갔어 진짜? 나 일단 보고 올게요. 잠깐 지금 사람 몇 명이야? 한 30명 될걸? 24명. 오케이. 어디 한번 잡들이 한번 하러 가야지 이제. 자, 미션 말고. 이제 보너스 안 주잖아. 깔리오페. 칼리오페 위성이 켜져 있을까 꺼져 있을까? 독파님 밥 먹으러 갔죠? 그래요. 저요? 안 갔어? 안 가고. 감옥이에요? 감옥인데? 30분만 기다리면 돼. 상관없어. 왜 기다려? 아니 기다리지 말고 Elite units eliminated. 뭔가 그건 기다릴 수 있어요. Contact. 칼리오프예요. 저 가서 일단은 그 위성이 꺼져 있는지 켜져 있는지 확인하고요. 꺼져 있어도 죽이고 켜져 있어도 죽일까? 그러자. 패드 4번. 깜빵 가면 되지 뭐. 그럼. 그런 거 두려워하면 못 때리지. 그렇지. 그런데 잠깐만 안 돼. 그러면 내가 이벤트를 못 하는데 깜빵 들어가 버리면. 아니야 그냥 해 그냥.
근데 이벤트 어차피 거기서 하는 거 아니에요? 아레나. 아니야. 서버 하나 먹고 시작해 50명. 다른 거예요? 다른 이벤트. 그러니까 알아. 20명 뭐야? 태조 4번 아니야? 나 몇 번이니? 아 행운 4번. 미친 클립스를. 이게 그러니까 좀 요번 건 팀전인가 보네. 진짜 125. 20대 20 해가지고 한다고 그러더라고. 그 그다음에 깜빡 가면 10명은 이제 사람만 그 아예 서버 받아가지고 사람 못 들어오게 10명은 이제 그 벌써 꽉 찼고 그 풀파 만들 때 도와주실 분들 해가지고 벌써 꽉 찼고 이제 20대 20 공격조 방어조 해가지고 한다고 그러더라고요. 점타로 아직- 하는구만. 점타 말고 점타 말고. 점타 말고 어디 지상에서 할 것 같은데 정확한 위치는 아무도 몰라. 임원진들 빼고 혹시나 트롤 들어올까봐 뭐라도 하나 날라오면 난리 나잖아요. 음. 그러니까 아직 말을 안 해줬어요. 방송 꺼야 되는 거 아니에요? 방송 켜도 된대요. 어, 스트리머끼리 그 파 짜줄 것 같은데. 자, 문 열리죠? 미사일 있고 좋아. 미사일 있으면 되지. 어디야? 어디야? 여기에요? 저기에요? 네, 거기에요? 알겠어요. 원래 이클립스는 실드도 끄고 무기도 끄는 거 아닌가요? 컴링크 러스트. 컴링크 꺼져 있지요. 불이네. 니들은 죽었어. 제가 먼저 가서 사이즈 어뢰 딱 3개 깔끔하게 박아주겠습니다. 야, 다 오고. 나 신도냐. 이거 끄는 게 U 맞죠? 히히 43kg. 간다. 제가 먼저 가서 어뢰 한 발 받고 오겠습니다. 요즘 넷플릭스 뭐 나온 거 있나? 지금 우린 학교는 그거는 조금 제 취향 아니야. 좀비는 또 취향이 아니구나. 좀비 좀 지겹다 해야 될까? 그럼 우리 도파님이 생각하는 제일 재밌었던 좀비 영화 뭘까요? 좀비 영화? 이거 아는 사람 있나? 좀비랜드. 좀비랜드 아시는 분 있나? 좀비랜드? 뭐임?
좀 코미디 좀비 이거 떴네 소년 심판. 쟤 어디로 가니? 지금 시트에 싣고 있는 거 맞지? 아, 니콜라스님 어서 오세요. 반갑습니다. 지금 저는 재밌는 걸 하고 있어요. 아이, 그럼요. 파티 초대. 깽판조들 파티 초대 드리겠습니다. 이거 몇 2km부터인가? 2.4km인가? 오조님 저랑 조토피아님도 초대. 알겠습니다. 이거 한 발 쏘고. 자, 파티 돌아갑니다. 자, 파티 원하시는 분, 다시 한번 더블 체크 부탁드려요. 오, 잠깐만요. 뭐가 하나 떴거든요. 아, 번거부기님이야? 오케이. 나 때리면 안 돼요. 자, 에레베스트님, 주토피아님, 범거북이님, 소부님. 네. 자, 네, 저 초대해 주세요. 초대 드렸습니다. 점타 하실 분들 오시면서 호조님 방송 좀 훔쳐볼게요. 네, 좋습니다. 자, 점타 하실 분들 오시면 됩니다. 중간에 잠깐 제가 저랑 소부님이 살짝 빠지지만 다시 돌아와서 하니까 오셔서 이제 점타 하실 분들은 시원하게 초대해 주세요. 하시면 됩니다. 저는 빨리 가서 채우고 올게요. 미사일 채우고 올게요. 뭐 입은 거야? 안 보여. 잠깐만. 불 좀 켜야지. 아우, 썬텐 진하다. 안 보여. 자, 함선 바꿔올 거야 그냥. 소부님. 커브를 타고 와서 그냥 돌아버릴까? 그래도 되겠다. 띵을 볼까? 띵을 보자. 독판 아저씨, 점프탑 먹었거든요? 먹었어요. 일로 와서 발리스타 탈 거예요? 뭐 하고 싶어요? 근데 하려고 했는데 어. 넷플릭스 보면서 밥 먹었어. 아니, 부르면 와서 발리스타로 어뢰만 쏴. 그럴까? 개꿀? 오케이. 대신에 C2에 발리스타 2대 갖고 오기. 응. 아, 좋아요. 나 지금 리스폰 했으니까 초대 드릴게요. 나 금방 줄 수 있어, 초대.
그러다가 일단 독파님 초대받고 뭐야. 게임 나가줬네. 다시 들어오시고 좋습니다. 안녕하십니까. 야, 약국에서 파는 게 뭐 한 몇백 개 되니? 해봤자 6개인데 8개니? 스트레스. 잠깐만. 스트레스 받을 이유가 없어요. 다시 시도하면 되니까. 렉이 좀 있네. 이쪽 거 해볼까? Status has been revoked. 왼쪽에서도 오른쪽에서도 안 받아주죠. 참. 그래요. 그럴 수 있어. Stand 자, by 다시 한번 for 왼쪽. reintegration. 야, 안 받아. 뭐지? 뭐 하는 거야? 보준이 저 라면 먹고 있습니다. 예. 반찬 주시나요? 혹시 김치통? 아이고. 인사드리고 가려고. 좋습니다. 3인칭 먹으면 무슨 라면 드세요? 멸치 칼국수요. 예. 혹시 멸치 칼국수 물어보려고 그랬는데 그랬네요. 나도 사 먹어볼까? 이거 아저씨 단한테는 딱입니다. 딱. 그니까요. 잠깐만, 지상주 누가 하지? 누가 실지? 지상주 하실 분? 내가 해야겠구나. 오케이. 아니야. 아무도 없어요, 점타에? 점타예요? 번거부기님 마이크 쓸 수 있어요? 아, 네. 지금 거기 누구 있어요? 아까 내가 다 정리했잖아. 누구 있어요? 홈타운이요? 날라다니는 아무도 애들 없는데요? 있어요? 오케이. 아까 시트랑 몇 대 다쳤거든요. 재밌던데. 오자마자 한 대 있어서 한 대 터뜨렸습니다. 야, 굿죠. 좋아요. 나 타고 가지. 커브를 타고 커브를 락 이걸 빼고 에르베스트님 저랑 같이 그거 하실래요? 물건 나르실래요? 저 있죠? 야, 굿죠. 그리고 거기 정리됐어요. 정리가 됐습니다. 엘베스 정리하고 지금 왔어요. 죄송합니다. 내가 조금 이따 갈 걸. 자, 몇 번? 좋습니다. 저는 그 커틀러스 블랙 타고 갈게요. P4AR 탄창 에머. Stand by for reintegration. 아이고, 없는 걸 왜 들고 다니?
해놨지 패드 2번. 범 거북이님 네. 방학이 곧 끝나가네요. 아, 네. 아 좋아요 싫어요? 저요? 네 그런데요? 좋아요. 네. 아, 아 요즘도 그거 해요? 그 등교해요? 아니면은 뭐 비대면? 그냥 계약식만 등교하고 다른 어. 건 모르겠어요. 아 그때 하긴 뭐 그때 가봐야 알겠구나. 아무도 모르지. 거기 뭐 안에 뭐 애들 있는 것 같아요? 아니요, 아무도 채- 없는 것 같아요. 아 그래? 채팅을 한번 봐야겠구나. 내가 채팅 봐볼게요. 잠깐만요. 그러고 보니까 싹두기가 말을 안 하네. 하냐 안 하냐. Your basic savings has been revoked. 예전에는 꿋꿋이 뭐 Stand OM을 찍고 by 그렇게 for 갔는데 이제는 뭐 reintegration. 안 해. 그냥 대충 뭐 아무거나 하나 잡고 가갖고 오면 커. 오케이 끝. 야 어떻게 그 찰나에 또 뭐야 옆에 이상한 게 잡히는데 계속. 아니야 잠깐만. 에레베스트님 혹시 지금 어떻게 가세요? 컨터 많다고? 아 이제 컨터 잡으시나? Elite units eliminated. 파티 컨텀 잡으시면 안 돼요. OM 하나 타고 가야지. OM은 있니? 근처에? 여기 있다. OM2